ހުސޭނު ރޮވިފަ ހުރީމަ އޭނާގެ ބައްޕަ ސުވާލު ކުރި ކީއްވެހޭ ތި ރޮނީ. އެކަމު ހުސޭނު ޖަވާބެއް ނުދިން. އެކަމަކު ހުސޭނު ބައްޕައަށް އެނގޭ އޭނާގެ ދޮންބެ ރަޝީދު އޭނާ ތޮޅުނީކަން. ހުސޭނު ކާރި ފެންތައްޓެއް ގެންނާށޭ ބުނެ ދުވެފައި އޭނާ ބައްޕަ ބުނީ ފެންތައްޓެއް ހިފާގެން ނުދުވަން ބުނީމެއްނުހޭ. ހުސޭނު ކާރި ވަޑާން ކުރަން ދަސްކުރަން ވީނުހޭ ބުނީމަ ހުސޭނު ބުނީ އޭނަ ބޮޑުވެގެން ވާން ބޭނުންވީ ސިފައިންގެ މީހެއްކަމަށް. ރަޝީދު މީނީ އެމީހުން މަންމަމެން ކާރި ބާބަކިއު ތެލުލާ ތަނުގަ. އޭނަ މަންމަ ވެސް ބުނީ ރަޝީދު ކާރީގަ ވަޑާން ކުރާ މީހަކަށް ވާން ވީނުހޭ. ރަޝީދު ބުނީ އޭނަ ވަރަށް ގިނަ ލާރި ލިބޭނެ ހެއްޔޭ. ދެން ބައްޕަ ގެއަށް މިސްކިތަށް ދާން. މިސްކިތުން ފައިބައި މިމީހުން މިދިޔަ މަސް ބާނަން. މަސް ބާނަން ތިއްބަ މި ފެނުނީ ފާލަންކޮޅުން ކުއްޖަކު ހޭގަނޑެއް ވެއްޓުނުތަން. ދެން ހުސޭނު ބުނީ މީހަކު ގޮވާބަލާށޭ. އެކަމު އަޅައެއް ނުލާ. ނަސީބަކުން އެތާ ކައިރި ދޯންޏެއްގަ އުޅުނު މީހަކަށް ފެނިއްޖެ. ހުސޭނު ދުވެފަ ދިޔަ އަނގަމައްޗަށް ވެއްޓިއްޖެ. ދެން އެ ދޯނީގަ އުޅުނު މީހާ މޫދަށް ފުންމާލައިގެން ގޮސް އެ ކުއްޖާ ސަލާމަތްކޮށްފި. ދެން ރަޝީދު އަސްލު މި ބުނަނީ އޭނާ ބައްޕަ އެ ކުއްޖާ ސަލާމަތްކޮށްދޭން އެއްވެސް ލާރިއެއް ނުދޭނެ. އެކަމު ހުސޭނު ބުނީ ކާފަ ބުންޏަސް ސަވާބު ލިބޭނެ. އޭގެ އަނެއް ދުވަހު މަގުމަތިން ސުކޫލަށް ދަނިކޮށް މި ފެނުނީ ބޮޑު ސޭޓު ހަނދާން ނެތިގެން ސައިކަލު މަޑުމަތީގަ ވޮލެޓު ބާއްވާފަ ދިޔަތަން. ދެން ރަޝީދު ހުސޭނު ކާރި ކިޔާފަ ހުސޭނު ދާށޭ. ދެން ރަޝީދު ގޮއްސަ